ఈరోజు మన గారాలపట్టి బాలు పుట్టినరోజు, అంటే మనందరికీ పండుగ రోజు. బాగుంది, క్యూట్గా ఉంది. టీజర్ లాంచ్ చేశాను. అంటే ఎమర్జింగ్ టాలెంట్ ఎక్కడో జాబ్ మీద కెనడాకి వెళ్ళి అక్కడ రియల్ లైఫ్, వాళ్ళ లైఫ్లో జరిగిన రియల్ లైఫ్ ఇన్సిడెంట్స్ ఆధారంగా ఒక క్యూట్ స్టోరీ అండ్ దానిలో థ్రిల్లింగ్ ఎలిమెంట్స్ కూడా కనిపించాయి. మరి నేను చూసిన దానిలో చాలా ఇంప్రెసివ్గా ఉంది. చిన్న అటెంప్ట్ అయినా కూడా బాగుంది. సో హోప్ ఇట్ విల్ రీచ్ larger audience and you will get a good appreciation. Thank you, sir. Thank you so much, sir. Sorry. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.